sure that this cinema is going to give a very good visual feast to the audience. And I think it's first sea adventure, sea fantasy film. So it's the first of its kind, of its genre మనకు. సో సినిమా డెఫినెట్ చాలా బాగుంటుంది, బాగుండాలి, ఆడాలి అని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అండ్ రమణ దివ్య అంతగా మీరు తెలుగు చాలా బాగా మాట్లాడారు, క్యూట్గా. ఇలాంటి అమ్మాయిలు అలాంటి క్యూట్గా తప్పులు చేస్తే నాకు అబ్బాయిలకి బాగా నచ్చుతుంది. సో ఫస్ట్ మీ తెలుగు తప్పులు ఏమన్నా స్టిల్ మీ ఎఫర్ట్కి హ్యావ్ టు కంగ్రాచులేట్ యూ. సో థ్యాంక్ యూ సో మచ్ ఫర్ బీయింగ్ హియర్. అండ్ రాబర్ట్ మాట్లాడారు, మా రవి గారి లాగా ఎటు వచ్చినా కూడా రాబర్ట్స్ కూడా చాలా బాగుంటుంది. కమింగ్ టు క్రిస్టియన్ మళ్ళీ. అండ్ ఈ సినిమా తీసుకుంది మా మహేష్ రెడ్డి గారు, మాకు బాగా క్లోజ్, ఈజ్ లైక్ ఆ ఫ్యామిలీ ఫ్రెండ్. సో ఈ సినిమా మంచి హిట్ అయ్యి మీకు బాగా డబ్బులు రానుకుంటున్నాను. ఆల్ ద బెస్ట్ అండి. అండ్ జీవి బ్రో అసలు టాక్ అబౌట్ ఒక సైట్ వస్తే సారీ బ్రో నా వాయిస్ బాగా అందరికీ నమస్కారం అండి. వచ్చిన మా వెంకీ సార్ ఇద్దరు వెంకీ వెంకీ అట్లూరి గారు అండ్ మా జీవి బ్రో అండ్ దివ్య గారు, మా రవి గారు అండ్ sorry, so Divya garu, sorry, so we have like two Divyas, two English. First Kingston